그 스키다시로 나온 약간 그런 느낌? 이거 한 입도 안 되겠는데? 아니 근데 이거를 메뉴로 이렇게 한다는 거니까. 근데 이걸로 한 끼를 때우는 사람들도 있어요. 아 그래요? 많이 적어갖고. 이거는 우리 막 이건 뭐야? 오 이거 괜찮아 보여. 계란후라이. Nhiều quần á, quần bạc tái, 이거 다 이집 맛 để cũng gì á. 이게 단가? 아니 뭐 시키지 않았나? 2,000원. 자 일단은 먼저 이거부터 먹어. 6,000원. 먹어보. 이거 제일 자 이거 1,000원. 이걸 먼저 먹어요. 1,000원. 자 여기다 빨리 자 건배. 드셔보시죠. 뭐 어떻게 하라고? 자 모여야지. 뭐이라고? 여기를 중심으로 모으라고. 쭉 이렇게. 자 먹읍시다. 먹읍시다. 뭐? 먹읍시다. 아 뭐 사이 아니라 뭔 말인가? 딱 향이 나네. 근데 면은 맛있다. 괜찮아. 면은 쫄깃쫄깃하다. 면이 약간 쌀국수 면하고 쫄면 면 섞인 느낌? 식감이 좋아. 흘려. 이거 맛있지. 야, 그 다음에 계란 하나씩 가져가시고요. 계란 하나 가져가고, 가져가요. 밥을. 밥하고, 튀김하고 한번 이렇게 먹어볼까? 그냥? 괜찮구만. 필요 없어요. 이거 반찬장을 먹어요. 이게 이따가 저녁부터는 우리 김치 촬영해야 되니까 김치 편 하나씩 가져와야 돼. 그리고 무조건 이거 꼭 가운데서 하나씩 집어서 같이 먹는 거. 괜찮을 것 같아요. 약간 그게 챌린지 영상으로 편집해도 돼. 챌린지 대신 아니, 그거 챌린지처럼 편집해도 된다고. 거의 약간 깻잎 튀김 그런 느낌인데. 그냥 계란이네. 아까 계란에 무슨 핫스파이스 막 이렇게 써져 있지 않아? 몰라 기억 안 나요. 난 뭐 핫스파이스 있어요. 그래야 그냥 계란이네. 싱가포르 물가가 결코 그렇게 저렴하진 않아요. 근데 아까 그 밥 있잖아. 도시락밥. 그거는 싸. 근데 이렇게 먹어가지고 결국에는 뭐 한국에서 일상 때 생각하면은 한국과 똑같다고 생각해서 오히려 좀 더 다양하게 먹고. 근데 한국도 이런 데서 먹으면 비싸겠네. 그리고 우리는 음식점에서 김밥 한 줄, 떡볶이 1인분, 라면 뭐 1인분 이런 식으로 이렇게 하면 개념이에요. 아 이게 맛있어 보인다. 아 이거 아니 밥하고 왔지? 이거 해요? 라임? 뿌려. 맛있는데? 이거는 그냥 한국에서 그냥 튀기는 그런 야채 튀김? 그런 느낌인데 묵은지가 땡긴다. 뭐 그렇게 특별하진 않은 것 같아요.
땅콩 알러지 없죠 뭐. 그런 거는 혹시라도. 한 가지 또 팁을 드리자면은 음식을 평을 할 때 약간 비판적인 것보다는 맛이 없어도 괜찮은데? 이렇게 가야지. 맞아. 이거 저렇게 맛없는데 그러면 시청률 완전 꽝입니다. 맛있어요. 그렇지. 자 이제 이번에는 진짜 냄새 좋다. 삼겹살 좋아하는 거 같아. 시큼새콤. 맛있어. 라이스랑 밥이랑 같이 있는 거. 면이 왜 이렇게 쫄깃쫄깃하지? 그리고 당면 같아. 맛있어. 이게 맛있다. 진짜 맛있어. 그렇게 얘기해야 돼. 근데 음식이 좀 빨리 나온 느낌 아니야? 엄청 빨리 나왔어. 뭐가 이렇게 베이스로 뭐가 깔려 있을까요? 회전율이 뭐 프라이하고 회전율이 걸려야 되니까. 이 정도면 햄버거보다 빨리 나온 그러니까. 맛있어. 미리 소스 있으면 집에서도 한 번씩 해먹어. 왠지 뭔가 부족한 듯한 느낌이 드는구만요. 진짜 먹방 여행 찍으면은 하루 종일도 먹겠다. 하루 종일. 여기서 깨끗, 여기만 해도 여기서 어디야, 깨끗. 어디야. 근데 이게 뭘까 진짜? 우리 있잖아. 새우긴 한데 저녁 시간에 날을 들어가지고 한 집에서 그냥 조금 먹고 바로 일어나서 집에 가서 또 조금 먹고 근데 팀장님 말씀 대로 여기가 다국적이라 현지 음식이라는 게 없는 것 같아요. 이거 양치 올라면 여기서 한국식으로 계속 뭐 추가해서 먹으면 내가 봤을 때 한 10만 원 나올 것 같아. 그리고 탄수화물 음료를 좀 먹어줘야 돼. 그래서 포만감이 있어가지고. 근데 밥 시킨 게 신의 한 수. 역시 한국인은 밥 근데 이런 음식에 동남아 쌀이 난리잖아요. 네. 찐득이지 않고. 근데 오히려 또 오히려 거기에 맞춰서 음식이 좀 간단한 거. 사람 많이 줄 섰어. 자, 이거 거의 다 먹었으니까 자, 핑크를 들어주시고 이제 마무리해야지. 이 소스도 괜찮긴 한데